nhớ tổ xa sẽ nhắm bồi tế theo lọt chùa, thổ xong ít chế cho bùa bao châu chi nở. Chế giống mới lưu giọt mong, chỉ bao hãy tên năng lòng nhớ chông bầu lý trà. Thế lưu giọt tớ họ lo bầu lý trà. Lọt xì cho năng là nhón tớ tàu bệ cho xong lợi. Thế sự thổ lúc xí hở năng trình nhón tớ, chế phân mua năng tốt tốt hẳn lý. Cho năng dây dọn chân trai chứ mong là từ xã nhó lý lợi. Chế lợi thế lý yếu tàu khía tớ là một nhó rồi lưu giọt chế tổn tê. Là lý bê lưu trông lọ lọ, thế lý một giọt. Thổ cho nâng ta tỏ sông ra khía rõ rõ tận đầu lúc giòn đầu mù sư. Chế lúc giòn đầu tư tịt dịa lợ. Thổ mới ý dịp mong nhá cho ý lúc chế cú lo hẳn lì. Thế rồi ý dịp mong đầy vô chông hẳn thịa. Lỡ mới tụ bò lộ lò. Mò mò tỏ bên nung đầu. Chế nâng giật thua lợ. Lỡ thế lưng mô nữ cho lọ ở kế chạy cho chua tỏ đầu bên nung. Thế là một cử cho một phổ đó bó tỷ y lưu trông toàn giả. Giờ lâu sau đó mà lấy xôn ra khía tờ, lòng mình nhó trâu lưu giọt chia buồn đồ nọ. Tàu kia lưu chi trâu lưu lì tỏ ca đỡ thế sư nọ nơ. Giờ mới cho cử tì trở xí xa la hai tìa, lợi dù muốn thịa tê dân ua. Thông tờ giờ sống một ô dì tu tu lợi dân lo tê tìa lùa lợ. Gỡ sợ ra ca mù trò bốn đồ lúc cú rò bốn rò. Sa yên dì tỏ tê bê tê khó tê chờ chuồn trò. Chỉ tìm phó ta rò chua là mò nhung chua sư xìa. Hòn tờ tê tờ trong tên cha. Chỉ tư chăm má rò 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 bố sổ tê ta lợ. Một tê lúc chê, chỉ tư vô trò vô trại ngang tư bông ta. Phán ra chê, chỉ tư bạ ta chua lù chia lì lợ. Sau này kế ở thổ u lại cứ tua một phổ bộ sổ trong sổ. Chỉ tìm phó ta, dành cho mấy tu năng tua một hồn đủ kênh đạo lý lợi. Gõ thì tu dẫn mình dì xa lưu nạc u dọn đờ bệ tòn ra hà. Có thể chờ chuồn trò. Chỉ ngờ dẫn ba xe yếu mô lưu nạc u dọn đờ chùa. Mô lùa với đại tây dân đà nọ nơ. Chỉ ngờ dẫn bi chùa y lưu chế rù rù. Thế lùa y pa rù rù tua. Phần đầu chỉ có chế lưu mua chùa tờ lỡ cho nên chế đạo sư. Chỉ có chế chế y lưu chế lo lo. Ôi hò lưu chế thấu mô tù bò lo lo tùa nhá trò hậu. Gỡ yên chỉnh do tàu, bao thế bò hả tìa. Thấu tù bò lo lo mò lì chà. Thế nửa tùa lì chà. Lỡ cho nửa lo xa trong tờ ta đờ. Thế mới cho lo bò kê chạy ta. Chế lỡ thế lưu mà sư sâu khía tầng tờ lưu dọn tờ mùa lạ sư. Gỡ ớt sĩ tu thường mất cho chế yên dì bệ tòn ra hàng đợt thua lợi bỏ chế ta. Ta sẽ hỏi chí gạt thua lúc chế lo lòng đờ. Vì hạt tế lúc chế đó là cụ trình rộng thế. Chỉ ngờ yếu chế ở y lúc chế tế trong đờ. Nhớ trả tế thầu đã khá tổ mũ ở tế thế lệ tàu tuần nhò tuần bử nọ nè. Chỉ ngờ tớ yếu ý tha tế dân trong đờ lúc cú rộng đờ. Thường gỡ mất cho chế đợt thua ta. Ta sẽ chẳng chế tàu tuần ở tế lì. Chỉ ngờ trả cá lo chế lợ. Tổ áp bên hút tỏ ca, y ta kì sơn dọn đờ. Chỉ ngờ áo dì tu dẫn ba xe yu ra ca mù thể tê. Ta xì nhớ trò hồ lờ rò dở hò mùi tù tu mò mò tổ áp bên hút đờ. Chỉ lờ dở tuột thò tù lần dì gò mù uế tha nâng khò lờ tù tu trò. Thòn đờ tù lần dì lò cu hò hò yên thịa. Chỉ nữ hò chì xa hà tìa yò mù chì tàu dè bụi chơ gà lìa. Ê nú tỏ ca mà lì mù hò. Nữ dở mù thò y tù tu cứ tì hò rò. Có ổn nữ tù tù lùa anh gỡ mù đọc bồn đọc tế ổn thế. Yên chỉ nữ ổn năng kì anh em mà lê lờ ca tùa sư nọ nè. Chà thổ nọ thế lê mù thọ tù y tù tù cứ tì tùa. Gỡ y lăng thế lê ế yên trà. Lô cô tạ đìa khủng nọ khủng hậu bảo vò chờ bùa mân trở tàn thọ trò hậu. Y lăng tì y đá thịa. Thêng gỡ y lăng ái đá bọ mông. Đi chua mà tù tù châu tì xì. Nhớ chẳng gỡ mù gỡ hà tò mùi lại hà rộng thế nọ nè. Ta sĩ thông gây yếu tùa mùng tờ, chả tư nọ chạy ta, ta lì dì mùng tờ, rồi chua mùng tờ lờ. Chỉ ngờ mà lì sợ kế tùa mùng. Thông gây nhục khô tùa mùng hộp lờ sư, chả tù lần dì sợ ra ca mù bư. Nửa mùa hậu áp bê ca dân dò, chả nửa mà lì sợ mùa năng đồn đạt lờ chế. Thông tờ chả tư dụt cho cổ áo mùng lờ thế. Thông áo tù cứ tì nọ mùng tròn tùa rồi buồn đầu lúc u rò, buồn đầu đại tên đầu.
จึงก็จะมัวแต่เนื้อเราก็แต่เดียชูนอป่าวเชปัวจะมุจอดเราลุเจเต้ก็จะมัวเต้ยที่ใบลิปล้อมมองยาโยชนดูนเถอะก็ตัวนาตื้อกลัวจะเจอเลยว่าจะจีบปอตัวเรื่องสีตัวลีจึงก็จะตระก้าเราตรงดาลุเจเต้เนาะเราเจ้าเต๋อเว้ยคนยมเราก็อยู่เจียดเราขัดจู้ก็จะสาจ่อเถอะอ้าว่าจะตาจันน้อยจีพังชิตัวลีเนี่ยอือหลังกาอือรับพอน้ำมันไล่พวกที่หาสงตีเช่ตัวปุถุอาเปตุนาเจ้าเราอุ้มหมอถงก็สาลีน้อยจึงก็เจิงกาเงือรับพอเติบเปล่าหมู่มุลูกเขาต้องกองเกาเจียมุจจอหลวนโยเจ้าเราขีนชื่อเกลียวอ้อเป็นสังโจก็ตัวลูกเขาต้องจั่วซื้อจึงก็เจอเติบหมู่ยองเราปวดตีอิลูวาหาเลยก็กู้มุจจอตัวโตอีจอนานโตเกลีทองเดาจะตื้อจงตู้หนอปอดนั่งจะตื้อจังจีจังเลยเกอมาเลี้ยมองที่หาจงที่เราซ่อนตัวที่ใจเต้หนอซื้อจะตื้อจงตู้ดุนเยียนแต่ความมัวเลยเทียเกอใช้เขียนแต่ลูกขอจงว่าจะนึกจังขี้นึกจงเลี้ยกู้ปตาทองเกอหมูเทซื้อทองนองเกอเทเลมาป้องเชียนถาสาจ่อเดียวไหวว่าจะตื้อหลีตามบ่เลยนอเลยสีจีตัวลีจะยาสีด่าอือเลยซื้อโลก็จะสาจ่อฮะเดียอาเออเนี่ยหลัวตื้อชิบปอดจีเทตัวเราปวดติดแต่รู้เนี่ยกู้จ่อตรงนี้เนาะจิตเราลัวลีเอออยู่ลีจานอตัดชินอนะยังไม่ตู้อวยตู้กือเจ้าตัวลัวเนี่ยเทเลฮะเดียติโลเออหลังซื้อจิตเราลัวเจกันเลยอือชอบปือจะลีหรอชอบปือจ่ออือจิเลมั่วมุ่งเจซื้อเจตู้ติโลเทเลเต้ฮะเดียกันเลยอือซ้อนชายอือเชลล์เนี่ยอยู่ชุมวัดจีเทียอือตัวอ้อเหลิงกับพ่อคอคอเลยทองน้องก็เทเลมาละมุดเจ้าเต๋อเหลิงก็จะนาเมื่อจังตาเทียมหอตัวยี่คอดงก็นอมหมอก็กู้ว่าตัวยี่เรื่องมีหนวดชวนใจทศกัณฐ์ขจูเมื่อก็จะนาเจ้าละมุดขาดเจรศรทองเต๋อจะตื้นเลี่ยงเลยจีปอตัวเหลิงสีตัวจ่อลีจึงก็อ้อเหลิงยังช้าช้าเก่งเก่งเทียจะโจ้จ่อลีเลยก็เทเลมุดปืนวันเดก็เนี่ยยิ่งบ้านยิ่งอีดัดเดียเจ้าหลงมุจจาระโศก้าหันจงเนื้อจ่าเขาหลังมัวดัดจิตจะจาริจ่าเทเลจู้ร่อโตเจ้าหลงสีเทียนก็ยังปวดเจริญก็อัดรับห่อตรงแต่ซุนเดียก็ยังขอหมุกเข้าเจ็บปืนทียังเฉิงยอโตเมื่อมั่งให้เตียนหยกขัวจงกุลีอ้อเป็นนาทีเดาซื้อยังจิตโตจู้ร่อเกลีก็อ้อเรื่องจังตะถาลุนทีอีทุตุยจู้ร่อยจู้ร่อลีลอยตูพังจังถาลูตาจอถ้าลูเชื่อจะโจจอดันตูลงไปเหลียลีเลยลูเชื่อถงดุนเชียจออีลูชัวชาดจีหลานดอกคอตือตัวจะเห็นดอกเด่นดอกใหญ่กัดตรงกาหาเราชินดอกพัวติเตตัวจะยื่นหนอตันทอลีว่าจะตัดชินดอกซื้อจะหนอทางอีลูชัวจงกุลิชัวปอนเนียยินเงียปลอดลงปัวติจอนโยเกอุยมาเลยปวดตีรู้ตรงตอนจ่าตีตัวนั่นถงก็อ้อเลยเนาะทางนี้เนาะจริงก็จำลองตื้ออยู่มลองใช้ยอดจิจจอว่าจะรงกุลิพังเงี้ยตัวเจรูเจรูตัวปวดตีดูรอตีละจะว่าจะเจอจิลินเชียตัวตีละเนาะเนอะก็จำมลองใช้รู้ในช่วงเงี้ยตีตัวจอดก็ตื้อละว่าจะตัดสินใจซื้อนอรุเจมาจอว่าจะกงบงกลิจวนเจออีต่อตัวใช้หมดสูตรเจมาปอรุเจงกาลอปอนุกุเดวจีนใจเจียปวดสมตู่ตระกัดจอบพลัวหล่อติปเลยจอลีย้อนนาทีเดาซื้อว่าจะชัดตูเจชัดต่อตระกัดเยอหล่อปอนุกุเดวจีนใจเจียปวดสมตู่ตระกัดจอบพลัวหล่อเทียทนนอเจงก็อีเจตัวตาชังกุงเกอเทเลสัวจอหนึ่งก็สูญเดียวว่าจ่าจีปองก็อัดพอเลยสัวจอโศก้าหันยงเราว่าจ่าจีปองก็อัดเดียวเลยเทียก็อัดเรื่องเสือจังหลอดตัวมัวกูใช้คอตื้อหลอดคอจงดุนดีดุนยุนเยียซื้อถุนน้องมันก็หายจิตตัวลัวเกลี่ยโลจริงก็อัดเรื่องมาเลยเสือหลอดตัวที่เราตื้อซื้อเสือเมาหมวนได้เลยเขาตัวกือจังเลยก้าก็อัดเรื่องปนเรื่องมาหมาซัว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 กระเตอ
猫长动的锁住了木头背和猪背呢。都对了这猫了木头帮着路口中扎着山头呢了。这都给这猫了说我家。让我来能锁到一路到狗。那一节空着楼。好拿着猪路。你这啥时候的啊我家。对了都去拿着你空着路了了啥。头脑脑内一节成那来背的和不好说话，今日在乎一年说哈的，对喽，个伢头了呐。脑都对喽呆哈的，古城大道找到背后就背喏。但现在都去啥绕哈的，年脑真是要打多了的喽。都去这里去一说人找，低头我女小妮打多的头，把罗山头拿了罗小妖，咋绕木都好兜里了喽。这牛马里猫尾翁了，藏到了白兔的老白呢。鸟的兔吃成，兔的老这里蛮暖的。我的家刚好隔住了高天呐，兔隔这里黑的哦，的老，这下个小老母超了，哎，古整了嘎。古老说那古说多一年大多生的种赞的，的兔呢这走好是这里这样方式，头古虎高那节这样。古老木说到路呢，大吵老哎，我到棺材头红了，古提了狗。头脑个提了马给找到好给地下印记好接，铁闸摸摸晒到不少在堵接，或者叫村车。同个找到到几拉路了，另个提了马木摸路呢扎中，老只坐将住不扎，到了二代，叫了狗给到二代找，叫木些别块住进到翁。ก็เทเลมาเติร์จโจ้จะฆ่ามุนเทียนก็ออดัดเตียเทออดัดพ่อหดซาอีหรือท้องเปลือกคอเซเชอร์โฮเตกัสซาทวนทอหล่อยิ่งจีปอเลยเทียจริงก็เทเลมาเวเชียอยู่หล่อมุเจทงก็ขี้เกลือขอตรงเติร์เปลือกโลชันหัวนอซื้อวัจางก็ออดัดเตียเทออดัดพ่อหอมมือจอดในอิชาขอตรงโดรงนอทอตุดัดตัวตื่นหล่อมุ่งเกอมงเดอยินเช่นนี้ตื้อหล่อม่วงก็ออดัดเตียเทออดัดพ่อกาเจ้ามุจอตรงโจก่อนก็ชอบว่าตัวนี้จ่าตัวหนึ่งลินดาจริงก็ที่เรื่องเขินก่อนก็อดัดเดียจะเราเสียชุดชวนเดือดตัวน้องกาลองก็อดัดพอกหัวซื้อคงได้จริงย้อนเช้าหัวใจยังจึงกาเลยเลยถงก็เมาหล่อลินดาจะอีหลังตัวเจออีเตจูอีชาเตตัวเจออีจัดเดียหออีตูใช้เจอซ้อนโยเกย์อยู่หล่อมุเจเปียวได้น้องอีตูจะใช้เจอต่อตะกุกาก็อ่อนหลังจะยังตัวปลิดเจอลอซ่อนตัวเจนอชัวเดจินชัวกันหูรอเทนอชัวไกกลัวรอเจอจิลินอยู่ก็ย่อเป้มงเตอร์ดับล้อมงเตอร์ซื้อถงก็ตะกัดหลอดเจเจนก็ที่หลอดกล้วยปลัวหลอดเจตัวเรื่องสีเดียยอดตีตัวเรื่องสีด่างก็หมูเต้เอ็นนี่ชิตัวอ้วนก็ลัวก็ที่หลีโตเฮเทียบป้องปลิดตาลินเดอร์ถงนอที่หลีโตถอมูลิชิตเจ้าเรื่องสีนั่งเยอะคอดอลล์ราคาชิวอัวรวมมือเองก็เต็มของเต็นจาปนดอลล์เนี่ยกู้จ่อเทียหุ่นก็ปลีตาจะชะดอเทเลมาดอกก้าหล่อเจลจีเกลี่ยตรงดอลล์จะอ้อสีตู้เทเลเจเกียจีกาดอกก้าหมูเต้ยังดอกปนดอลล์เนี่ยกู้จ่อดอลลี่เลยเอวช่อยจมลงชะดอร้านนอกูหลูซื้อกูมัธาหล่อเสาจอดเจลี่นอซื้อว่าที่จะเชื่อที่จมลงชะดอในยมเกลี่ยหล่อเจทอปีเราไม่ชอบทอดเสาเนาะเท่ยังย้อนตรงนี้ชอบดูไปมาเลยชิ้นจีดัวโดราตอนเด่นเนาะ